세탁기 통이 돌아갈 때 소음을 베어링이 정상일 때 이렇게 뻑뻑하게 베어링을 손으로 돌아갈 정도로 완전히 빠진 총 3개를 분리했습니다. 이때나가 이렇게 뒤에 베어링 2개가 지금 반시계 방향으로 그리스 안쪽을 누르면 리데나 안쪽 베어링과 베어링 사이에도 네, 안녕하세요, 조은하루입니다. 오늘은 드럼 세탁기 베어링에 이상이 있을 때 지그를 이용해서 베어링을 교체하는 방법에 관한 영상입니다. 우선 베어링에 이상이 있을 때 어떤 소음이 나는지 앞에 있는 드럼 세탁기를 통해서 확인을 해 보겠습니다. 미리 좀 분해를 해놨는데 우선 세탁기 통이 돌아갈 때 소음을 들어보겠습니다. 네, 지금 이렇게 통을 돌려봤을 때 굉장히 거슬리는 소리가 많이 나는데 이런 증상들이 대부분 베어링에 이상이 있는 경우에 나타나는 증상들입니다. 다시 한번 돌려보겠습니다. 베어링이 정상인 제품도 한번 돌려서 소리를 비교해 보겠습니다. 저쪽에 같은 모델이 있으니까 동일한 모델을 기준으로 베어링이 정상일 때 어떤 소음인지 한번 들어보겠습니다. 네. 도어를 열고 통을 돌려봤을 때 이렇게 부드럽게 통이 돌아가면 정상인데 아까처럼 뭔가 웅웅거리는 소리가 나면 대부분 베어링에 이상이 있다고 진단을 할 수 있습니다. 그래서 다시 이쪽으로 와서 베어링을 확인해 보겠습니다. 촬영 시간을 좀 절약하기 위해서 제가 미리 분해를 해놨고 통을 빼보겠습니다. 일단 이렇게 통을 분해한 다음에 보면 이 제품은 양호한 편이지만 베어링에 이상이 있는 제품들은 베어링이 연결되는 부분에 열에 의한 손상의 흔적들이 남아있기 마련입니다. 그래서 이 샤프트 축의 열 손상 정도를 보고도 베어링에 어느 정도 손상이 있겠구나를 예측할 수 있습니다. 우선 베어링 종류가 제품 크기마다 여러 가지고 보시는 것과 같이 베어링이 큰 거, 작은 거가 한 세트로 들어가고 세탁조 앞에는 오일실 또는 리데나라고 흔하게 부르는데 이런 고무 재질로 된 부속품이 이렇게 한 세트로 교체가 되어야 됩니다. 베어링을 교체할 때는 고열에도 잘 견딜 수 있는 이런 그리스를 이용해서 마무리까지 작업을 해주면 되겠습니다. 네, 지금 여기 보이는 장비는 LG 드럼 세탁기 전용 베어링을 분해 조립하는 지그입니다. 베어링 사이즈에 맞게 이 너트들을 이용해서 활용을 할 수 있고 여기는 드럼 세탁기 후면부 스테이터에 고정하는 볼트 그리고 중간에 지지하는 대형 중간 볼트 그 다음에 베어링을 넣거나 분리할 때 이 축 길이가 안 맞는 경우에 사용할 수 있는 이 스페이서가 3개 들어있고 후면부에 이제 지지용으로 사용할 이 삼각형 판이 한 세트로 LG 드럼 세탁기 베어링 전용 지그로 나와 있습니다. 일단 지그 사용하기 전에 이 드럼 세탁기의 리데나 먼저 분리를 해 보겠습니다. 네, 이 부분을 드럼 세탁기 리데나라고 하는데 리데나를 분리할 때 이런 핀셔나 아니면 이렇게 일자 드라이버 등을 이용해서 쉽게 분리를 할 수 있습니다. 핀셔를 이용해서 분리해 보겠습니다. 리데나 끝을 잡고 네, 이렇게 이런 식으로 걸어서 이렇게 당겨주기만 해도 리데나가 쉽게 빠지게 되어 있고 이 리데나를 뒤집어 보면 이 안쪽에 이렇게 고무 스프링이 되어 있습니다. 이 리데나가 하는 역할에 대해서 이따가 한 번 더 보여드리겠습니다. 네, 이렇게 하면 이 드럼 세탁기 안쪽에 베어링이 하나 보이고 손으로 돌려봤을 때 굉장히 뻑뻑하게 고정이 되어서 잘 안 돌아가는 상태입니다. 이렇게 베어링에 이상이 있으면 세탁기 통이 회전할 때 이 소리가 울려가지고 더 크게 들리기 때문에 이런 제품들은 베어링을 교체를 해주는 게 좋습니다. 이렇게 앞쪽에 큰 베어링이 하나 들어가 있고 세탁기 후면부로 가서 뒤쪽에 보면 이렇게 좀 더 작은 크기의 베어링이 들어가 있습니다. 지금 여기도 중간부를 돌려보니까 여기는 베어링에 이상이 없이 잘 돌아가는 상태입니다. 그래도 베어링은 이왕 교체하는 거 세트로 교체하는 게 좋으니까 이 두 개를 지그를 이용해서 먼저 분해를 해보겠습니다.
베어링 분해 조립 지그를 설치하기 위해서 이 삼각형 판을 설치해야 되기 때문에 스테이터 고정 나사 3개를 먼저 분리해 주겠습니다. 이렇게 나사 3개 분리했고, 판을 여기에 넣고 손으로 먼저 돌려서 총 3개를 지지해 주겠습니다. 측면에서 보면 이런 식으로 삼각판이 왔다 갔다 하는 구조로 설치가 되었습니다. 그 다음에는 중앙부에 사용할 이 축 부분을 정중앙에 조립을 해주겠습니다. 이 부분은 17mm 복살 크기로 되어 있습니다. 이렇게 설치를 해준 다음에 베어링을 분리할 때는 후면부에 있는 베어링을 먼저 분리를 해주겠습니다. 일단 이 축 부분을 쭉 밀어 넣겠습니다. 이렇게 쭉 밀어 놓고 앞쪽으로 다시 가보겠습니다. 이렇게 축 부분에다가 지그에 동봉되어 있던 사이즈가 맞는 너트를 체결을 한 뒤에 고정을 해 보겠습니다. 이거를 선택할 때는 이게 베어링 안에 쏙 들어가는지를 먼저 확인을 해주고 맞는 사이즈를 선택해서 끼워주면 되겠습니다. 지금은 이 가장 작은 사이즈가 맞으니까 축 부분에다가 조립을 해주겠습니다. 좀 잘 보이도록 위치를 좀 변경해 봤습니다. 체결을 해준 뒤에 이게 흔들리면 안 되니까 조금 더 튼튼하기 위해서 고정용 너트를 함께 체결을 해주겠습니다. 고정용 너트를 체결하였습니다. 그 다음에 이거를 쑥 집어 넣어 보면 처음에 연결한 너트가 후면 베어링에 이렇게 걸려서 축이 더 들어가지 않는 상태인지까지 확인을 해줍니다. 그 다음에 다시 세탁기 후면부로 가서 이 축이 당겨지면 앞에 베어링 사이즈보다 큰 너트가 걸려있기 때문에 베어링이 빠지는 구조로 되어 있습니다. 이제는 이 축을 빼면 먼저 손으로 돌려보겠습니다. 이렇게 축을 돌려보면 이 삼각형 판이 앞으로 밀려나가는 걸 볼 수 있습니다. 이 판이 계속 밀려나가기만 하면 베어링이 빠질 수가 없기 때문에 밀려나가지 않도록 동봉되어 있던 스페이서를 여기에 체결을 해주면 되겠습니다. 3개 체결을 해주고, 일단 이 축이 잘 걸릴 때까지 맞춰줘야 되니까 여기서는 잠깐 전동을 사용해 보겠습니다. 반시계 방향 푸는 방향으로 축을 돌려주겠습니다. 그럼 여기가 이렇게 들어가면서 어느 순간 이렇게 딱 고정이 되도록 되어 있습니다. 이제부터는 수공구를 사용해서 반시계 방향으로 축을 돌려주겠습니다. 지금 베어링이 저절로 빠지고 있는데 조금 더 클로즈업 해서 보겠습니다. 축 부분을 돌려주면 이렇게 베어링이 쉽게 빠졌습니다. 지금 보이는 것처럼 베어링이 여기 걸려서 빠졌고, 앞에 처음에 고정해놨던 고정 너트를 풀어주겠습니다. 그 다음에 베어링을 풀 때 썼던 너트도 분리를 해주고, 베어링이 걸려 있으니까 축을 좀 빼서 이렇게 베어링을 완전히 분리해 주겠습니다. 그 다음에 이렇게 전면부에 아까 고장난 베어링이 또 달려있기 때문에 이 전면 베어링은 후면부에서 밀어서 분리를 해주겠습니다. 아까 쓰지 않았던 요거를 한번 사이즈를 맞춰보고, 밀어내기에 정확한 사이즈이기 때문에 알맞는 크기의 너트를 이용해서 조립을 다시 해주겠습니다. 면을 보면 이렇게 육각면이 있고 약간 둥근 면이 있는데, 둥근 면을 이용해서 밀어줘야 되니까 이거를 먼저 체결을 해주겠습니다. 그리고 이게 또 흔들리면 안 되니까 고정용 너트를 한 번 더 체결해서 딱 맞춰놓고, 이번에는 이 스페이서를 이 안쪽이 아니고 바깥쪽으로 이동을 해서 조립을 해보겠습니다. 원판을 통째로 밀어주고 이 스페이서를 바깥쪽에 체결을 해보겠습니다. 총 3개 바깥쪽에 체결을 해보겠습니다. 그리고 이 볼트 끝에 맞춰주고
이 상태로 만든 다음에 이 축이 세탁기 안쪽 베어링에 맞도록 최대한 먼저 돌려주겠습니다. 네, 지금 딱 맞았고 스페이서도 이렇게 잘 고정이 된 상태입니다. 지금 이렇게 되어 있고 앞쪽에서도 확인을 먼저 해보겠습니다. 네, 지금 앞쪽에 보면 아까 고정했던 너트가 베어링 중간부에 보이고 이 너트 뒤에는 베어링을 밀어줄 원형 너트를 추가로 고정을 해놨기 때문에 이 상태에서 가운데 축만 밀어주면 이게 밀려 나오면서 베어링을 분해하도록 되어 있는 구조입니다. 다시 뒤로 가서 베어링을 밀어서 분리해 보겠습니다. 자, 여기서도 좀 느낌을 알아보기 위해서 수공구를 이용해서 이걸 조여 보겠습니다. 이렇게 돌려주고, 저처럼 이렇게 손잡이 짧은 거 하지 말고 긴 걸로 돌려주면 조금 더 편하게 돌릴 수 있습니다. 일단 한 3바퀴 정도 돌렸는데 앞에서는 베어링이 어느 정도 빠졌는지 확인해 보겠습니다. 네, 이렇게 베어링이 원래는 아까 빼놨던 리데나가 이렇게 딱 들어가는 정도였는데 지금은 리데나를 대보니까 리데나가 다 안 들어갈 정도로 약간 분리가 되었습니다. 마저 돌려서 베어링을 완전히 이탈시켜 보겠습니다. 다시 앞쪽 가서 어느 정도 빠졌는지 확인해 보겠습니다. 지금 거의 다 베어링이 빠져나온 상태고 끝까지 돌려서 완전히 분리하겠습니다. 네, 이제 손으로 돌아갈 정도로 베어링이 분리가 되었습니다. 앞에서 보겠습니다. 네, 지금 이렇게 베어링이 완전히 빠진 상태가 되었습니다. 네, 이렇게 해서 지금 이 베어링 전면부, 후면부, 이 리데나까지 총 3개를 분리했습니다. 그 다음에는 베어링이 어떻게 체결이 되는지 한번 보고 가겠습니다. 이 세탁기 통을 옆으로 눕혀서 설명을 드리겠습니다. 이렇게 샤프트 축이 드럼 세탁기 세탁조에 연결이 돼야 되는데 연결이 될 때 먼저 리데나가 이렇게 조립이 되고 안쪽에 스프링이 이 샤프트 축을 잡아주면서 세탁기 통 안에 있는 물이 베어링 쪽으로 들어가지 못하게 해주는 역할도 하고 그 다음에는 사이즈가 큰 베어링 그 다음에 이렇게 뒤에 이런 식으로 베어링 2개가 연결이 돼서 세탁기 통이 돌아가는 구조로 되어 있습니다. 이 맨 앞에 이 리데나는 세탁기 통 안에 물이 베어링 쪽에 들어오지 못하게 하는 역할도 있지만 베어링 쪽에 있는 구리스가 세탁기 통으로 들어가지 않게 막아주는 역할도 하는 중요한 부품입니다. 그래서 베어링을 좀 다시 빼서 보면 이렇게 리데나 베어링 큰 거, 베어링 작은 게 한 세트로 되어 있고 저 같은 경우는 개인적으로 제품마다 베어링 사이즈가 다르기 때문에 이렇게 이제 구리스와 함께 세트로 리데나도 이렇게 종류별로 가지고 다니고 베어링도 이렇게 종류별로 사이즈가 다른 거를 모두 가지고 다니는데 이렇게 가지고 다니면 제품별로 어떤 사이즈가 맞지 이거를 고민할 필요 없이 그냥 여기서 맞는 사이즈 체크해서 바로 끼워주면 되기 때문에 조금 편리한 장점이 있습니다. 그리고 베어링은 뭐 국산도 있고 중국산도 있고 일본제도 있는데 가급적이면 국산으로 해주는 게 좋습니다. 요즘은 또 세탁기가 워낙에 대형이기 때문에 국산 베어링이 잘 버티고 비교적 오래 사용을 해도 안정적으로 사용이 되기 때문에 웬만하면 국산 제품을 추천드립니다. 네, 이렇게 베어링 분해는 완료됐으니까 이번에는 다시 베어링을 조립해 보겠습니다. 네, 조립할 때는 분해의 역순으로 전면부에 큰 베어링을 먼저 조립하고 그 다음에 후면부에 작은 베어링을 조립하겠습니다. 일단 앞부분에 고정용 너트를 다 분리해 주겠습니다. 그 다음에 체결할 베어링을 다시 끼워주는데 지금은 이제 지그 사용법이니까 기존의 베어링을 낄 텐데 새 제품으로 교체를 해서 조립을 해주면 되겠습니다. 우선은 베어링을 제 위치에 맞게 최대한 잘 맞춰줍니다. 잘 맞춰주고 이런 고무망치 등을 이용해서 제자리에 올 수 있도록 1차적으로 고정을 해주겠습니다. 네, 그 다음에 다시 축을 밀어서
베어링을 밀어줄 너트를 사용하겠습니다. 이 너트는 육각 부분과 둥근 면이 있는데 둥근 면이 베어링 쪽에 닿을 수 있도록 체결해 주겠습니다. 그리고 고정용 너트로 한 번 더 튼튼하게 마무리를 해주겠습니다. 네, 이렇게 하면 베어링을 밀어줄 이 너트가 베어링 사이즈 내경에 딱 맞기 때문에 이제 후면부로 가서 이쪽 중간 축을 반시계 방향으로 돌려서 베어링을 결합해 주겠습니다. 전동으로 자리만 잡아 놓겠습니다. 이 스페이서는 필요 없으니까 잠깐 빼놓겠습니다. 그 다음에 수공구를 이용해서 푸는 방향으로 돌려주겠습니다. 이 몽키를 쓰려니까 여기에 걸려서 복사할 연장대를 사용하겠습니다. 몽키 쓰기가 좀 불편해서 연장대에다가 17mm 복사를 연결해서 깔깔이로 돌려주겠습니다. 지금 반시계 방향으로 돌려주고 있는 상태입니다. 이렇게 돌렸고 일단은 꽉 조이기 전에 앞쪽에 가서 베어링이 잘 들어갔는지 먼저 확인을 해 보겠습니다. 네, 지금 보시는 것과 같이 이만큼 베어링이 잘 들어간 모습을 확인할 수 있습니다. 어차피 베어링을 계속 당겨도 저 내부에 홈이 있기 때문에 베어링이 더 이상 들어갈 공간이 없으니까 일단은 최대한 당겨서 베어링을 제 위치에 고정해 주겠습니다. 네, 지금 더 이상 안 돌아갈 정도로 베어링이 딱 맞은 상태입니다. 다시 한번 베어링 상태를 보고 여기 이렇게 딱 고정이 잘 되어 있으니까 이거를 풀어서 해제를 하겠습니다. 지금 이렇게 꽉 당겨져 있는 상태니까 축을 다시 조금 앞으로 밀어서 여유 공간을 좀 만들어 보겠습니다. 이거는 반대로 베어링은 다 껴졌으니까 시계 방향으로 밀어주겠습니다. 손으로 밀릴 만큼 밀려줬고 앞쪽에 고정해놨던 너트를 먼저 풀고 그 다음 베어링 내경을 밀어줬던 너트도 분리를 하겠습니다. 앞부분은 베어링이 다 끼워진 상태고 이제 다시 후면부에 작은 베어링을 끼우러 가보겠습니다. 다음은 후면부 베어링을 체결하겠습니다. 진동으로 분리하겠습니다. 푸는 방향으로 반시계 방향으로 분리해 주겠습니다. 이렇게 축을 어느 정도 당겨서 이쪽에 베어링이 설치가 될 수 있게끔 여유 공간을 확보해 줍니다. 그 다음에 아까와 마찬가지로 베어링을 정 위치에 놔주고 최대한 꾹꾹 눌러서 제 위치를 잡아줍니다. 이렇게 제 위치를 잡아주고 이제는 밀어줘야 되니까 이 세 가지 사이즈 너트 중에 사이즈가 맞는 너트를 먼저 찾아보겠습니다. 이렇게 하면 베어링 내경 사이즈에 이게 딱 맞으니까 이거를 이용해서 밀어줄 텐데 이게 흔들리지 않도록 먼저 고정 너트를 안에다 채워주겠습니다. 그 다음에 바깥쪽에다가 이 둥근 면이 베어링을 밀어줄 수 있도록 축 부분에 체결을 해주겠습니다. 이렇게 체결이 완료가 됐고 이 둥근 면을 밀어서 베어링을 조립해 주겠습니다. 너트를 체결한 뒤에는 이 중심축을 최대한 돌려서 시계 방향 우측으로 돌려서 베어링 내경에 이게 정확히 잘 맞도록 1차로 고정을 해주겠습니다. 네, 지금 내경에 정확하게 안착이 됐고 이제부터는 핸들 라쳇을 이용해서 17mm 복수알로 중심축을 시계 방향 우측으로 조여주겠습니다. 지금 베어링이 들어가고 있습니다. 이렇게 베어링 방향을 보면서 잘 들어가고 있는지 확인을 해보겠습니다. 이렇게 안 돌아갈 때까지 조여주면 지금 베어링이 정확하게 맞게 조립이 되어 있고요. 한번 자세히 보겠습니다. 이렇게 이쪽 표면에 맞도록 베어링이 잘 들어간 상태입니다. 이제 지그를 철거해야 되니까 다시 반시계 방향으로 풀러서 지그를 철거해 주겠습니다. 아까 조립해놨던
부속품들도 모두 분리를 해주겠습니다. 이 부분도 13mm 복사를 이용해서 분리해 주겠습니다. 이렇게 모두 분리를 마치겠습니다. 그 다음 아까 분리해 놨던 스테이터 고정 나사를 조립해 주겠습니다. 이렇게 하면 후면부 베어링 교체가 끝났고 이제 리데나를 조립할 차례입니다. 이 리데나를 조립하면 되는데 조립하기 전에 이런 고회전과 고열에 잘 견디는 구리스 등을 이용해서 구리스 안쪽을 누르면 이게 구리스가 나오게 되는데 여기를 푹 찍어서 리데나 안쪽 또는 이 베어링 표면부에 구리스를 도포해 주면 되고, 그 다음에 이 베어링이 앞에만 있는 게 아니고 저 안쪽 후면부에도 있으니까 이 구리스를 푹 찍어서 베어링과 베어링 사이에도 이렇게 도포를 해주는 게 좋습니다. 구리스를 바를 때 좀 잘못 바르는 경우가 많은데 구리스를 이 베어링 표면 이 부분에 바르는 분들도 계시고, 또는 이 구리스를 스파이더, 샤프트 축 이 표면에 바르는 경우들도 있는데, 구리스는 여기에 바르는 게 아니고 구리스는 이 리데나 안쪽이나 전면 베어링 외부에 발라주고, 그리고 베어링과 베어링 사이에 구리스를 찍어서 넣어주면 이게 회전을 하면서 베어링 내부에 구리스가 마르게 되면 다시 타고 들어가는 구조로 되어 있으니까 이렇게 구리스를 도포해주면 되겠습니다. 이렇게 구리스 도포가 끝났으면 이 리데나 안쪽에 스프링 위치까지 잘 확인한 뒤에 리데나를 이 중간부에 잘 맞춰줍니다. 잘 맞춰주고 이런 고무망치 등을 이용해서 이렇게 부드럽게 체결을 해주면 베어링과 리데나를 세트로 교체가 완성이 되었습니다. 네, 이렇게 드럼 세탁기에서 소음이 날 때 베어링 전용 지그를 이용해서 베어링을 분해하고 교체하는 영상을 남겨봤습니다. 더 필요하시거나 궁금하신 사항은 댓글을 남겨주셔도 저희가 답변을 드리겠고, 여기 아래에 저희 정보 공유방 링크를 남겨드리니까 누구나 언제든 편하게 들어오셔서 필요하신 내용들 문의를 주셔도 최대한 상세하게 안내를 드리겠습니다. 네, 그럼 이상으로 베어링 교체 영상을 마무리하겠습니다. 감사합니다. 좋은 하루였습니다.